편을 통해서 하나님께서 우리들에게 말씀을 주십니다. 今日は詩編3編を通して神様からの御言葉が与えられます。 시편은 이 작가가 시인이 기록했던 그 배경을 간단하게 기록해 놓았습니다. この詩編にはその詩編の作者がどのような背景の中でこのような歌を書いたのかという背景が簡単に書かれています。 3편에 다윗이 그의 아들 압살롬을 피할 때 지은 시라고 이렇게 기록했습니다. 3編の始まるところにダビデがその子ヤブシャロムから逃れた時の賛歌と書いてあります。 아들에게 쫓겨가는 그런 다윗의 모습입니다. 我が子に追い詰められているダビデの様子が書かれています。 가장 구약에서 축복받았던 쓰임받던 다윗이었습니다. 旧約時代において一番祝福され用いられていたダビデです。 그런 다윗에게 정말 우리가 생각할 수 없는 상상할 수 없는 그런 비참한 그런 이 사건이 벌어졌습니다. そんなダビデに我らがの思いにもよらない本当にひどいとても悲しいことが起こりました。 시편 3편의 배경은 사무엘하 15장에서 18장에 나와 있는 내용입니다. この詩編3編の背景は第2サムエル記15章から18章に書かれていることです。 다윗에게 여러 아들들이 있었습니다. ダビデには幾人かの息子がいました。 부인도 여러 부인이 있었어요. 妻もいろんな夫人たちがいました。 근데 그 첫 번째 장남이 이 배다른 여동생을 이제 겁탈을 했습니다. ですがそのダビデの長男が自分の腹違いの妹を襲ってしまいます。 그랬으면 그 여동생하고 결혼을 해야 하는데 そしてその彼女を襲ってしまったからには結婚をしないといけないんですが、 겁탈만 하고 결혼을 안 하는 거예요. もう襲っただけで結婚はしないわけです。 그러니까 그 여동생의 친오빠가 세 번째 아들인데 너무 이제 앙심을 품은 겁니다. その行為に対してその腹違いの妹の兄ダビデにとっては3番目の息子ですが、それが長男に対して非常に怒りを抱きました。 압살롬이라는 아들이었습니다. それがアブシャロムという息子です。 그러니까 이제 그 압살롬이 이 자기 형을 죽이기 위해서 기획을 했습니다. そしてこのアブシャロムが一番上の長兄を殺そうといろんな計画を立てます。 자기 집에서 연회를 베풀고 형제들 다 추총했어요. 自分の家で宴会を開きますという名目で兄弟たちをみんな集めました。 그것도 모르고 이제 온 큰 형 암논이 거기 와서 이 압살롬에게 죽습니다. 長兄の方はそんな思惑があるとは知らずに、宴会にやってきてアムノンというんですが、そしてアブシャロムに殺されました。 무슨 소설 얘기가 아니라 사실 있는 역사예요. これは作り物の話ではなく実際イスラエルにあった歴史です。 그러니까 형을 죽였으니까 거기 있을 수가 없죠. 도망가서 자기 어머니의 나라에 가서 3년 동안 숨어 있었습니다. アブシャロムもそういう理由があったとはいえども自分の長兄を殺害してしまったのでそのままいることはできず自分の母の実家の方に逃げ出してそこで3年間隠れていました。 다윗에게는 너무너무 비참한 일이었습니다. 自分の息子たちの間でこんな骨肉の争いが起こったということはダビデにとっては本当に辛いことでした。 큰아들이 셋째 아들에게 죽었어요. 長男が3番目の息子に殺されてしまった。 너무 슬픔도 크고 분노도 컸는데 좀 시간이 지나니까 어린 형 누그러졌습니다. とても悲しいしまた三男に対する怒りもありましたがしばらく時間が経つにつれてその思いも和らげました。 큰아들 죽었는데 돌아올 수는 없잖아요. もちろん長男は死んでしまったのでただ三男を返すことはできません。 살아는 돌아올 수 없다는 것을 다윗은 알았죠. 長男がですがそれに対していくら怒っても長男が生き返ってくるわけでもないということをダビデは知っています。 살아있는 셋째라도 이제 다시 돌아오기를 바랬던 거죠. ですからまだ生きている三男には立ち戻ってほしいという気持ちがありました。 처음에는 막 죽이고 싶었는데 もう最初はもうこの三男を生かしておけないと思ったのですが 용서가 되었습니다. 許すことができました。 그걸 이 요압이라는 장군이 돌아오도록 이제 설득을 해서 돌아왔습니다. そのダビデ王の思いを知ったダビデの将軍であるヨアブがその三男のアブシャロムのところに行って戻ってきなさいと話をして帰ってくることになります。 다윗은 돌아온 아들을 만날 수는 없어요. 만나서 너 잘 왔다 이렇게 그런 말을 할 수가 없었습니다. ですがダビデとしては立場がありますので帰ってきたアブシャロムに対して面と主だってよく帰ってきたというふうに迎えることはできません。 마음은 용서는 했지만은 만나가지고 얘기하고
그런 정도는 아니었습니다. 内心においては許しているんですが立場がありますので主だって迎えたりすることはできないわけです。 기분 알겠죠? どうい 용서는 う状況 하지만 か分かりますね。 큰아들 죽인 아들을 만나가지고 얘기하고 싶은 마음은 없었다 이 말이죠. もう許してはいるものの自分の長男を殺害した息子に対してもう全てを自分が出迎えてそしてこう抱きしめるということはできないわけです。 근데 이 압살롬은 그 아버지의 그 마음을 오해해가지고 자기를 여전히 미워하고 있고 자기를 싫어한다는 것을 생각하고 이제 자기가 왕이 될 생각을 하는 거죠. ですがアブシャロムの方はそんな父の思いや内心にまで思い至ることはできず、父は自分を憎んでいる退けたいと思っているというふうに考えて自分の父の王位を簒奪しようと企みます。 다윗이 왕이니까 다윗을 쫓아내든지 죽이든지 하는 수밖에 없는 거죠. 今の王はダビデですから自分がその王位を簒奪しようと思ったらもうダビデを殺してしまうか追放してしまうしかありません。 이 권력을 욕심을 내면 이런 사람이 도저히 친아버지도 죽이고 그런 것이 권력의 그 세계입니다. このように権力の恐ろしさというのは権力に執着すると自分の実の父親でも殺して害を与えようとする、これが権力の恐ろしさです。 사실 큰 형을 죽인 것은 자기 여동생을 겁탈했다는 것, 결혼하지 않다는 것도 있지만은 큰 형만 죽으면 자기가 왕이 될 수 있다는 것을 생각을 했습니다. また実は自分の長兄を殺したのももちろん自分の妹が襲われたという名目もありますが、長男を殺してしまえば王座が自分のところに転がり込んでくるかもしれないという考えもあったからです。 자기가 어떤 면에서 왕이 되고 싶어서 형을 죽인 거예요. だからある意味一番の本音のところは自分が王になりたいという考えだったわけです。 두 번째 형이 있었는데 일찍 죽었습니다. というのも次男もいたんですが次男は早くに亡くなっています。 큰 형만 죽으면 자기가 왕이 될 수 だから 있어요. 長男さえいなくなれば自分が王になれる、そういう状況でした。 그런 욕망, 창세기 3장, 6장, 11장이 아주 강했던 사람입니다. ですからそれこそ創世記3章6章11章の欲望がとても強かった人物です。 하나님의 주권을 믿지 못했죠. 神様の主権を信じることができませんでし 그래서 た。 이제 자기가 왕이 되기 위해서 백성들의 마음을 뺏기 위해서 여러 전략을 썼던 내용들이 그 성경에 자세히 기록되어 있어요. そして自分の民心を自分にこう寄せるためのいろんな噂を流したりいろんな画策をしたということがこの聖書には詳しく書かれています。 그래서 어느 정도 백성들이 자기 편에 돌아왔어요. そしてある程度の民たちの民衆の心もアブシャロムの方につきます。 그렇게 그 유명한 다윗에서 많은 백성들이 자기 압살롬에게 왔습니다. 마음이. ダビデがあれほど偉大な王であったにもかかわらず、そういう画策の結果で結構多くの民たちの心がアブシャロムの方につきました。 그래서 이제 이 정도면 됐다 생각할 때 이제 쿠데타를 일으킨 겁니다. そしてこれなら勝ち目があると思えた時にクーデターを起こしたわけです。 힘 있는 장군들도 많이 자기한테 왔어요. 有力な将軍たちも自分の味方につけました。 그래가지고 자기가 왕이 됐다고 선포를 했습니다. そしてもう自分が王になったと自分の即位を宣言します。 그러고는 이제 궁궐로 쳐들어가는 거예요. そし 에루살렘. て王宮に攻め込んでいきました。 갑자기 벌어진 이런 엄청난 비극에 이 사건에 다윗은 어떻게 수습도 못했습니다. もう急に起きてしまったこの悲劇にもうダビデはどう対処することもできませんでした。 사실 싸울 이제 입장도 안 돼요. 왜냐하면 저쪽에 아들 편이 더 사람이 많았어요. またこう戦うような状況にもならなかったのがアブシャロムの方に多くの軍隊がついてしまっていました。 서로 싸운다면 서로 비극이 일어나는 거죠. そしてお互いに戦おうとすればお互いの方で血が流れることになります。 그래서 다윗이 피하기로 도망가기로 했습니다. ですからダビデは面と向かって戦わずまずは逃れることにしま 뭐 した。 여유 있게 도망간 것이 아니라 성경에 보면 신발도 신지 않고 도망갔다 이렇게 말했어요. ですが余裕を持って逃げられたわけでもなく聖書を見てみると靴を履く暇もなく逃げ出したと書いてあります。 얼마나 급하면 왕이 신발도 못 신고 도망가는 거예요. どれほど急いでいたか余裕がなかったかというと一国の王が靴を履く余裕すらなかったわけです。 이 젊었을 때 20대 때 30대 때 사울 왕에게 쫓겨다녔던 그런 때와는 다릅니다. 20代や30代の時サウル王にいつも追い回されていた時とはまた違います。 나이도 이제 많이 먹었어요. もうダビデはある程度年も重ねました。 그때는요 이 사울 왕 때는 다윗이 더 인기가 있었습니다. 若い頃はサウルよりもダビデの方がもっと人気がありました。 바울을 따라오는 군사들도 강했습니다. またダビデに付き従う軍隊も強かったです。
그때하고 지금 달라요. ですがその時の状況とはまた違う状況にダビデは追い込まれてしまい 또 まし 그것도 た。 아들에게 친아들에게 그런 입장이 됐단 しか 말이에요. も我が子によってそのように追い詰められるという状況になってしまったのです。 인간적으로 볼 때는 가장 인생에서 가장 비참한 때였습니다. もう人間的に見ると晩年にこんなことが起きてしまうとはという本当にひどい惨劇です。 그때 그는 이런 하나님께 이렇게 기도하고 찬송을 했습니다. ですがそんな辛い状況に歌ったダビデの賛美がこの3編の内容です。 그건 가장 인생에서 힘들었을 때. 人生の中で一番辛かった時、 10편 3편 3절을 보겠습니다. 詩編3編3節です。 우리도 가장 인생에서 힘들고 어려울 때 이렇게 다윗처럼 찬양하고 이런 고백을 할 수 있기를 주님 바랍니다. 私たちも人生で一番惨めな状況に置かれて辛い時にこのダビデのような告白と賛美ができることを願います。 첫 번째 대지인데 여호와여 주는 나의 방패시오. しかし主よあなたは私の周りを囲む盾。 여기서 그냥 한글은 나의 방패라고만 나왔는데 일본 성경은 내 주변을 다 감싸는 방패라고 이렇게 말했어요. 何と書いてあるか、私の周りをもう全部ぐるっと囲んで守ってくれる盾だと書いてあります。 일반적인 방패는 앞에만 막죠. 一般的な盾は正面しか守れないでしょう。 근데 이 방패는 내 주변을 다 막는 방패예요. ですが主は私の周りを全部取り囲んで全方向から守ってくださる盾だ。 나의 주님은 나를 완벽하게 책임져 주시는 보호해 주시는 하나님이다. 私の主は私を完璧に守り抜いてくださる私の盾だ。 어떻게 완전히 함께 하셔서 どのようにしてですか。完全に共にいることによって。 그래서 이거 주님이 나의 방패란 말은 주님이 나와 함께 하시는 완전한 분이시다. ですからダビデが私の盾という告白には主はいつも完璧に私と共にいて守ってくださるという内容です。 주님이 나와 함께 했다는 확신, 임마누엘 확신입니다. 主が私と共におられるというインマヌエルの確信です。 내가 가장 힘들고 어렵고 가장 위험할 때 주님 나와 함께 하십니다. 私が一番辛くて苦しくて大変な時、主は私と共におられます。 이게 우리의 신앙이에요. これが私たちの信仰です。 가장 비참하고 힘들 때 一番惨めで辛い時、 그래도 문제가 되지 않아요. そんな状況も問題になりません。 나의 방패, 나와 함께 하시기 때문에 私の盾が私と共におられるから。 우리들의 구원이란 무엇입니까? そうです。私たちの救いとは何でしょうか。 죄를 지은 거 용서받은 거 그것도 큰 구원이죠. 犯した罪を許されたこと、これも素晴らしい救い 우리는 です。 죄책감에 잡혀서 두려울 필요가 없습니다. ですから私たちはいつまでも罪の意識にとらわれて恐れる必要はありません。 예수님이 우리를 위해서 정말 죽으시고 우리 죄를 정말 다 용서해 주셨어요. 主が私たちのために死んでくださって私たちの罪を完全に許してくださったからです。 할렐루야. 또 그보다 더 큰 구원이 있습니다. ですがそれよりさらに素晴らしい救いがあります。 이렇게 죄를 짓도록 하고 멸망시키는 존재가 있습니다. そのように私たちが罪を犯すようにしてその罪で滅びるように仕向ける存在がいま 이게 す。 마귀예요. これが悪魔です。 예수님이 십자가에서 지신 목적은 바로 창세기 3장 15절의 약속대로 뱀의 머리, 마귀의 머리를 깨뜨려서 우리를 구원하려고 한 イエ 것입니다. ス様が十字架にかけられた主な目的は私たちを罪を犯させて滅ぼそうとする悪魔の頭を踏み砕くためです。 그래서 우리를 마귀에서 죄에서 모든 문제에서 해방시켰습니다. そして私たちを悪魔から罪から全ての問題から救い出してくださいました。 할렐루야. 근데 그게 전부가 아닙니다. 또 우리가 붙잡아야 할 구원이 있어요. ですがそれだけにもとどまりません。さらに私たちが掴むべき救いがあります。 예수님께서 지금도 살아계셔서 부활하셔서 하늘 보좌에 계십니다. このイエス様は復活されて今も生きておられて天の御座におられます。 십자가에서 죽으시고 부활하셨어요. 十字架で死んで終わりではなく復活しました。 하늘로 승천하셨어요. 天に昇られました。 보좌에 앉아 계십니다. 御座に着座しておられます。 하늘과 땅의 모든 권세를 가지고 있어요. 天においても地においても一切の権威を持っておられます。 그 주님이 우리와 함께 하십니다. そのイエス様が私たちと共におられます。 할렐루야. 이게 구원 중에 구원이에요. これが救いの中の救いです。 나와 함께 하신다. 私と共におられる。 이게 안 믿어지면 늘 염려해야 합니다. このことが信じられないといつも思い煩うしかありません。 문제 사건에 늘 우리가 두려울 수밖에 없어요. 問題や事件の前でいつも恐れるしかありません。 이게 구원이에요. ですがこれが救いです。 예수님께서 제자들에게 내가 이제 십자가 지고
너희들 떠나는 것이 너희들에게 유익이다. イエス様が弟子たちにもおっしゃいました。私が十字架につけられてあなた方の元を去った方があなた方にとっては良いのですと。 그러면 너희들에게 성령이 오신다. なぜならそうした時にあなた方にもう一人の助け主聖霊が共におられるからですと。 나와 똑같은 보혜사가 오신다. 私と全く同じ助け主があなた方と共にいます。 즉 실은 예수 그리스도가 성령으로 오신다 이 말이에요. つまりイエス様が聖霊として共におられるということです。 항상 함께하기 위해서. いつも共におられるためにです。 요한복음 14장 16절 말씀입니다. ヨハネ14章16節の御言葉です。 또 다른 보혜사를 너희에게 주사 영원토록 너희와 함께 있게 하시리니. 私は父にお願いします。そうすれば父はもう一人の助け主をあなた方にお与えになります。その助け主がいつまでもあなた方と共におられるためにです。 그리고 마태복음 28장 20절에도 내가 너희에게 분반 모든 것을 가르쳐 지키게 하라. 볼지어다 내가 세상 끝날까지 너희와 항상 함께 있으리라 하시니. マタイ28章20節でも、また私があなた方に命じておいたすべてのことを守るように彼らを教えなさい。見よ、私は世の終わりまでいつもあなた方と共にいます。 우리가 항상 주님이 나와 함께하는 임마누엘 신앙. 私たちがいつもイエス様が共におられるというインマヌエルの信仰を持ちましょう。 구원이란 뭐냐? 하나님이 우리와 함께 하시는 것이다. 救いとは何か、神様が私と共におられるということです。 예수님이 그 함께 하시려고 오신 것입니다. イエス様は私たちと共にいるために来てくださいました。 참 구원을 주시려고. これが誠の救いで、その誠の救いをくださるためです。 그리고 또 3절에 보면은 また3節を見ると、 나의 영광이시요 私の栄光、 나의 머리를 드시는 자이시니라. そして私の頭を高く上げてくださる方です。 지금 바울의 형편이 정말 말이 아닙니다. 완전히 지금 비참하게 됐어요. 今ダビデの置かれている状況は本当に惨めで悲惨です。 바울이 쫓겨가는 모습을 보고 베냐민 지파 사람들에게는 아주 마음이 좋아했습니다. ダビデがそうやって惨めに逃れていく姿を見て、ベニヤミン部族の人たちはそれを嘲笑いました。 자기 사울왕은 자기들 부족이었어요. というのも、ダビデの前の王であるサウル王がベニヤミン部族だったからです。 사울이 죽고 바울이 왕이 된 걸 싫어했어요. サウル王が死んでしまい、ユダ部族であるダビデが王になったことをベニヤミン部族は嫌がっていました。 그래서 너무 좋아했어요. ですからもうざまを見ろととても喜んだわけです。 시므이라는 사람이 다윗을 막 욕을 했습니다. そしてシムイという人物はそうやって逃げ落ちていく、落ち延びていくダビデを見て、もう本当に嘲笑います。 막 돌을 던지기도 하고 石を投げつけたり、 완전히 거지 취급을 하는 거예요. もう小突扱いをして嘲笑います。 그런 그 다윗이 지금 이런 찬송을 부릅니다. こんなに惨めな状況に置かれていたにもかかわらず、ダビデはこんな賛美をしました。 하나님은 나의 영광이십니다. 神様は私の栄光です。 내가 이렇게 되었어도 하나님이 나의 영광이기 때문에 나는 다시 회복될 것을 믿습니다. 私がこんな状況に陥ってしまっても、神様は私の栄光で私の頭を高く上げてくださいます。 나를 다시 왕으로 만들게 해줄 줄 믿습니다. 私をもう一度王に立ててくださることを信じます。 그게 다윗의 믿음이었습니다. それがダビデの信仰でした。 우리가 어려움 될 때 이제 끝이다. 나는 더 이상 어떻게 회복될 수 없다. 나는 이제 다 비참해졌다. 이렇게 생각하는 잘못된 생각이에요. 私たちが絶対絶命になってしまった時、もう自分はおしまいだ、もう自分はダメだと思ってしまってはいけません。 주님은 나의 영광이고 主は私の栄光です。 내 머리를 들게 하시는 私の頭をもう一度高く上げてくださる方です。 나를 다 회복시켜 주시는 분이 私を全部回復させてくださいます。 그게 우리의 주신 하나님의 축복입니다. これが私たちにくださる神様の祝福です。 자, 그리고 다윗에는 이 확신도 있었습니다. そしてダビデにはこんな確信もありました。 다윗이 성전을 지려고 마음을 먹었습니다. ダビデは神殿を建てようと決意しています。 구약의 성경에는요, 하나님 나라가 여러 가지 방법으로 나옵니다. 旧約時代においては神の国がいろんなもので表現されています。 처음에는 에덴 동산에다가 하나님 나라를 세우려고 했어요. 一番最初の創世記ではエデンの園が神の国の現れでした。 그게 마귀에 의해서 실패했어요. ですが悪魔によってそれが失敗してしまいます。 그런 하나님이 그걸 실패라고 볼 수 없죠. 또 반드시 하나님이 성취하기 です 때문에. がそれの失敗でおしまいではありません。神様は必ずご自分の計画を成し遂げられます。 창세 3장 15절 연약을 주시고 それで創世記3章15節の契約をくださり、 그걸 붙잡은 이 아브라함을 택하시고 この契約を掴んだアブラハムを召されました。 그
민족을 만들었습니다. そしてアブラハムの子孫を通してそれに用いる民族を作られ 그 ます。 민족을 만든 목적이 바로 예루살렘에다가 성전을 지어서 하나님 나라를 세우려는 イ 것이었습니다. スラエル民族を選ばれた理由がエルサレムに神殿を建てて神の国を建てるためです。 그것을 잘 이해했고 그것을 사명을 가졌던 사람이 다윗이었어요. この神様の目的をしっかり理解していてそれを自分の使命として掴んでいたのがダビデでした。 그렇기 때문에 하나님이 다윗을 함께 하시고 특별히 하나님은 더 다윗에게 더 역사했습니다. だからこそ神様はダビデと共におられ特にダビデに強く働かれました。 구약 시대 때는 그렇지만 신약 시대 때는 이제 그리스도가 오셔서 교회를 세웠어요. 旧約時代でそうだったように新約時代においてはキリストが来られて教会をお立てになりまし 이제 た。 교회를 통해서 하나님 나라를 세워요. そして教会を通して神の国を建てられます。 일본만큼 교회가 없고 교회가 약한 나라가 없습니다. ですが日本ほど教会が少なくて神の国が弱い国はないでしょ 주님 일본의 교회를 강하게 하고 크게 하고 う。でそこで神様この日本の教会を強く大きくし 복음성교회가 큰 교회가 되어서 福音宣教教会が大きな教会 일본 になっ 사람들이 て 많은 사람들이 예수를 믿고 교회를 다니더라. 多くの日本人がイエス様を信じて教会に来るようにします。 바른 복음을 알고 정말 영적 싸움하고 승리하게 하도록. 正しい福音をつかんで霊的戦いに勝利できますように 그렇게 되는 그 언약 가진 성도들에게 더 하나님 강하게 역사하죠. その契約を私たちがつかむとき神様はもっと強く働いてください 그런 ます。 계약을 가지고 있는데도 어려운 문제가 왔다. 정말 이제 더 이상 앞이 안 보인다. 그 정도 비참하다. 그래도 다윗과 같이 확신가지합니다. こんな契約を握っているのにもう目の前が真っ暗になるような問題や非常に辛い目に追い込まれているそうだったとしてもダビデのように確信を持ちましょ 아까 우리 권사님이 내가 아들을 예수 믿는 자매하고 결혼시키십시오. 그렇게 옛날에 몇 년 전에 그런 부탁을 했어요. う。さっきある監視さんがもう数年前ですが自分の息子はイエス様を信じる姉妹と結婚をしてほしいと思っていると話されました。 근데 이제 아들하고 그런 가운데서 아들하고 싸움을 했대요. 입싸움을. ですがそういう思いの中で、息子と口論になってしまいました。 자기 아들이 그래요. 만약에 나는 예수를 믿고 싶어도 예수가 싫어서가 아니라 예수 믿는 사람이 적으니까 소수파 되기 싫다. 나는 소수파가 되는 걸 싫습니다. 그래서 나는 예수를 안 믿습니다. 그렇게 아들이 얘기했대요. 息子の言い分としてはクリスチャンと結婚したいと思ってもそもそもクリスチャンが少ないだから自分は少数派にはなりたくないんだと言ったそうです。 여러분 소수파가 된다는 것은 정말 사회적으로도 뭔가 눌리는 것이 되겠죠. 確かに少数派になるというのは社会的にもなかなか圧倒されるような部分があります。 많은 사람들 다 불교 믿는데 자기만 예수 믿는다. 多くの人たちがもうみんな仏教なのに自分だけクリスチャン 그게 싫은 거죠. もうそれが嫌なわけです。 그리스도가 싫은 게 아니라. キリストが嫌というよりはそういう状況が嫌だと。 근데 하나님은 반드시 바른 복음 그리스도를 통해서 구원받고 오직 그리스도만 구원자이기 때문에 다 믿도록 만드십니다. ですがこのキリストこそが誠の救い主ですので神様は必ず全ての人がキリストを信じるようにされます。 초대교회 예수 믿는 사람은 몇 명 없었어요. 初代教会もそうだったでしょう。初代教会が立った時イエス様を信じる者はごくわずかでした。 근데 불과 1000년 만에 유럽이랑은 다 기독교 믿는 で 나라가 すが 됐어요. そこから1000年後にはもうヨーロッパ全体がキリスト教国家になります。 이거 우리는 확신을 가져야 합니다. ですから私たちも確信を持ちましょう。 계시록 보면은요 예수를 안 믿으면은 이 자꾸 고통이 계속 오게 되어 있어요. 黙示録でも見たようにイエス様を信じないとますます苦しい時代になっていきます。 우리가 계시록을 읽으면서 막 두려운 사람들도 있어요. クリスチャンの中で黙示録を見て恐れる人たちもいるんですが 하나님의 자녀에게 벌을 내리는 것이 아니라 계시록은 하나님을 믿지 않는 사람들 우상 숭배한 자들에게 심판하는 것이 계시록입니다. その災いは神様を信じる者たちに対する罰などではなくイエス様を信じない者たちへの裁きであるわけです。 처음에는요 적은 재앙 점점 갈수록 더 강한 재앙이 옵니다. 最初は小さな災いですがどんどん時間が経つにつれて大きな災いになっていきます。 전쟁 재앙이 일어나고 戦争の災い 기근 재앙이 일어나고 飢饉の災い 뭐 이런 지진 대항이 일어나고 地震の災い 지금 세계가 막 그래요. そして今まさに世界がそうなっている 전쟁이 でしょう。 한번 시작되면 잘 끝이 안 나. 戦争が一度始まってしまうとなかなか終わらない。 왜 그렇습니까? なぜでしょう。 성경에 기록되어 있어요. 聖書に予言されているからです。
왜 그런 이런 재앙이 옵니까? どうしてこんな災いが続きますか？ 예수 안 믿으니까. イエス様を信じていないからで 예수 す。 믿어라 이거죠. イエス様を信じなさいということです。 절대 예수 안 믿고는 문명이 아무리 발전해도 고통이 온다. イエス様を信じないままではいくら文明が発展しても苦しいんだと。 그래도 안 믿으면 이제는 뭐 죽고 싶은데도 죽지 못할 정도로 아픈데도 죽고 싶은데도 못 죽는 그런 더 비참한 고통이 또 옵니다. そのように促されてもまだイエス様を信じないのではもう一層死んでしまいたいほどだけれどもそうすることさえできないといったような辛い災いになっていきます。 그렇게 돼 있어요. そうなってしまいます。 그러니까 그런 사람들이 없도록 하기 위해서 정말 교회가 일어나서 복음 전도하고 예수 믿는 사람들 우리가 힘 있는 사람들이 돼야 합니다. ですからそんな目に遭う人たちがいないように教会が強くなって立ち上がって先に信じている私たちが影響力を持って伝道しなければなりません。 그게 하나님 뜻이에요. それが神様の御心です。 지금은 적은 수지만 지금은 약한 것 같지만 앞으로 우리가 이 작은 자가 천을 이루는 때가 와요. 今は少数派で立場も弱いように見えますが神様が小さいものも強国とされそして少ないものも千となすその日が必ず来ます。 누룩 조금만 넣는데 다 가루 서말이 되는 밀가루가 다 부풀어지듯이 그런 역사가 일어난단 말이죠. またからし種が大きな実を結ぶ大木になるように神様はそのような宮沢を与えてくださいます。パン種を通して大きく膨らむのと同じことです。 그러니까 우리가 간단히 하나님이 어떤 문제 앞에 다 그냥 끝내도록 넘어지도록 하지 않습니다. 반드시 회복시켜요. ですから私たちが何かの問題の前で倒れるように神様が放っておかれることは決してありません。必ず回復してくださいます。 그렇지 않으면 세계복음화 일본 보면 안 되니까요. そうでないと日本福音化世界福音化はなされないからです。 그 믿음을 주님이 함께 하시는 임마누엘 확신. ですからこの信仰を持って主が私と共におられるというインマヌエルの確信を持ちましょ 아무리 う。 큰 문제가 있어도 그게 흔들리지 말고. いくら大きな問題があっても揺れないようにしましょう。 이 다윗과 같이 이렇게 인생에서 그렇게 큰 위기에서도 다윗이 하나님 나와 함께 하시니 내 머리를 다시 들 것이다 이런 확신을 가졌습니다. ダビデはその確信があったのでこんな惨めに追い込まれた状況でも主は私の栄光私の頭を高く上げてくださる方ですと賛美しました。 지금 다윗이 지금 여기서 왕으로 죽으면은 성전 못 짓잖아요. 아직 성전도 안 짓는데. このままアブシャロムのクーデターが失敗してダビデが殺されることがあれば神様の神殿が建てられないでしょう。 그냥 성전 짓겠다고 했는데 ダビデは神殿を建てると決意したものです。 하나님의 목적을 알고 있었는데 神様の目的を知っているものです。 그래서 사무엘하 7장 9절에 신전을 짓겠다고 하니까 내가 어디를 가든지 내가 너와 함께 있어 네 모든 대적을 내 앞에서 멸한지게 神様は神殿を建てますと決意したダビデに第2サムエル7章9節を見るとあなたがどこに行ってもあなたと共におりあなたの前であなたのすべての敵を立ち滅ぼしたと書いてあります。 세상에서 존귀한 자 이름같이 네 이름을 존귀하게 만들어주리라. 私は地上の大いなるものの名に等しい大いなる名をあなたに与える。 아멘. 두 번째입니다. そして2つ目です。 또 이 4절에 보면은 이렇게 기록됐어요. 내가 나의 목소리로 여호와께 부르짖으니 그 성산에서 응답하시도다. 4節です。私は声を上げて主に呼ばわる。すると聖なる山から私に答えてくださる。 우리는 기도하면 응답을 하나님이 주십니다. つまり祈れば答えられます。 그것은요 확신 가져야 해요. このことにこの祈りの答えに確信を持ちましょう。 다윗은 이 확신이 있었어요. ダビデは祈れば答えられるという確信がありました。 그러니까 그 속에서도 찬양을 한 것이죠. ですからこの絶望の中でも賛美しました。 이렇게 어려움을 아신 하나님, 내가 기도하면 응답해 주신다. 私の苦しみを知っておられる主は私が祈るときに主は答えてくださる。 에레미야 33장 3절 너는 내게 부르짖으라 내가 내게 응답하겠고 네가 알지 못하는 크고 은밀한 일을 내게 보이리라. エレミヤ33章3節を見てみると私を呼べそうすれば私はあなたに答えあなたの知らない理解を超えた大いなることをあなたに告げよう。 우리는 하나님의 자녀이기 때문에 예수님의 이름으로 무엇이든지 아버지께 구하면 하나님께 구하면 내가 시행하리라. 私たちは神様の子供です。ですからあなた方が私の名によって何かを私に求めるなら私はそれをしましょ 아버지는 하나님은 우리 아버지이기 때문에 우리가 무엇이 필요한지 다 아세요. う。神様は私たちの父なる神様ですから私たちに何が必要かすべてご存知です。 그래서 예수님께서 이렇게 말씀했어요. ですからイエス様はこう言われました。 그것은 다 이방인들이나 불신자들이나 하는 이 기도다. 그런 것은
기도할 필요도 없다. 다 알고 있기 때문에 何を食べようか飲もうか着ようかといったそんないい食事を求める祈りは異邦人がすることです。あなた方の状況を父なる神様は全部ご存知だからそんなことは祈るまでもありませんと。 너희는 먼저 그의 나라와 그의 의를 구하라. 그래야면 이 모든 것을 너희에게 더하시리라. だから神の国とその義とをまず第一に求めなさい。そうすればそれに加えてこれらのものはすべて与えられます。 지금 하나님 나라를 하나님이 세우기를 원하십니다. 神様は神の国を建てたいとお思いです。 새 가족, 내가 내 자신이 하나님 나라가 되도록, 아따라시 내가 하나님 가족의 성전이 되도록 나에게 믿음을 주시옵소서. 新しい家族の場合はまず私自身が神の国になるように私に信仰をください。 내 생각과 마음을 지켜주시옵소서. 私の考えと心が神の国になるように守ってください。 지금까지는 내가 사단의 성전이었습니다. 今まではサタンの神殿櫓でした。 이제 하나님의 성전이 되게 없어서 これからは神様の神殿になりますように 나의 주인 되어 주옵소서. 私の主人になってく 내 ださい。 생각과 마음을 붙잡아 주시옵소서. 私の心と考えを捉えてください。 이렇게 기도하면 하나님 기뻐하세요. このように祈ると神様は喜ばれます。 나를 드립니다. 私を捧げます。 긍답만 오시오. 神様が大きく答えてくださいます。 그다음에 우리 가문이 이제 예수를 믿는 사람들, 우리 가문이 전자 이 사단의 역사가 사라지고 사단의 일이 사라지고 진짜 하나님의 나라가 임하게 そ 없어서 の次の段階としては私の家庭と私の家系に働く悪魔サタンの仕業が全て打ち砕かれ神の国になりますように。 손주들이 뭣도 모르고 사단의 종노릇을 했던 거죠. 例えばもう子供たちが孫たちが何も分からずサタンに奉仕することをします。 선조들이 先祖たちがです。 그러니까 이런 이 오봉 때 보면은 학가마리 또 이 오데라 절간 이런 데 신사 가서 열심히 비는 것이죠. 자식들 잘 되고 집안 잘 되라고 하는 거지만은 私たちの先祖がそのようにもうお寺まさにこのお盆の時期になるとお寺に行って神社に行っていろんな偶像崇拝をします。今している者たちも自分の家族や子供に良かれと思ってしているわけです。 근데 마귀를 불러들이는 것이었어요. ですが実はそれは悪霊を呼び寄せることでした。 귀신을 불러들이는 일을 했어요. 悪魔を呼び寄せることでした。 그런 귀신이 역사하니까 집안에서 정신병자도 나오고 질병도 나오고 여러 가지 불행한 일들이 벌어지는 거예요. だから悪魔悪霊が強く働くので自分の家庭の中で精神を患うものが出たりもう治らない病に苦しんだりいろんな災いが来ます。 우리 가정을 이제 하나님 나라가 되게 앞서 そんな私の家庭と家系がこれからは神の国になりますように。 하나님 나라가 된다는 말은 하나님께 예배드리는 가정. 神の国になるということはこれからは神様に礼拝する家族。 여호수아가 고백했던 것처럼 나와 우리 집이 오직 예수 하나님만 섬기게 없어서 ヨシュアが告白したように私と私の家族は主にのみ仕えます。 근데 그것만 해가지고 이 사단이 떠난 건 아니에요. ですがそれだけでサタンが去るわけではありませ 이 ん。 마귀는요 이 아주 끈질긴 놈입니다. 悪魔は本当にしつこいです。 하나님 나라는 개념은 하나님을 섬기는 나라인데 또 한 가지는 마귀가 꼼짝 못하게 하는 나라예요. 神の国という概念は神様に仕えるということもそうですがもう一つは悪魔が縛られた状態です。 마귀가 없는 나라. もう悪魔が活動できない存在しない状態 마귀를 결박하고 쫓아내야 합니다. ですから自分の家系や家庭を神の国にするためには悪魔を打ち砕いて追い出さなければなりません。 영적 싸움을 하는 말이에요. 霊的戦いが必要です。 알잖아요. 우리 집안에 어떤 문제가 왔었던 것을. ご存知でしょう。自分の家系にどんな霊的問題があったか。 근데 하나님께 예배드리는데도 왜 이런 문제가 계속되느냐 이 말이에요. 神様に礼拝していてもその霊的問題が続くことがあります。 예수 이름으로 そこでイエス・キリストの皆で 너 마귀 사탄은 예수 이름으로 결박을 떠났자다. 悪魔サタンはイエス・キリストの皆で打ち砕かれて出ていけ。 우리 집안을 계속 어렵게 만든 너는 예수 이름으로 결박을 떠났다. 私の家庭と家系を同じ手口で苦しめ続ける悪魔サタンはイエス・キリストの皆によって完全に出ていけ。 마귀에 대해서 미움을 가지하고 悪魔に対して敵意を持ち 싸워야 할 때 이제 마귀는 도망가는 거예요. 戦う時に悪魔は逃げ出します。 근데 가문을 내가 하나님 나라에 만들겠습니다. 私の家系を神の国にします。 내가 하고 있는 산업 이 일이 하나님 나라가 되게 없었어. また私の産業やなりわいが神の国になりますよう 하나님께 に 쓰임 받는 산업. 神様に用いられるなりわいになりますよう 하나님을 위한 に 산업. 神様のためのなりわいになりますよう 마귀는요 に。 그렇게 했다고 해서 도망가는 건 아니에요. ですが悪魔はそう思うだけでは逃げ出しません。 싸워야 합니다. ここでも戦いが必要です。 우리의 사업을 하나님의 사업을 못 얻도록 어렵게 만드는 너 마귀는 예수님을 결박받으시다. 神の国のなりわいができないように苦しめ邪魔する悪魔サタンはイエス・キリストの皆で打ち砕かれよ。
싸우는 것이 바로 하나님 나라입니다. 戦うことが神の国です。 영적 싸움하는 것이. 霊的戦いです。 지금 오늘날 교회가요. 갈수록 일본 교회가 약해지고 있어요. というのも今日の日本教会がますます弱くなっています。 우리 이 주님이 김효 간가 청년 때 교회 다닐 때는 청년들이 교회가 많았대요. 鶴見公代幹事さんが青年の頃に通っていた教会、その時はとても青年たちが多くて活気づいていたそうです。 일본에 50년 전만 해도 교회에 청년들이 많았단 말이죠. そうです。もう50年前までも日本にはたくさんの若者がいました。 젊은이들이 없어요. ですが今は若者がいません。 젊은이도 뭐 성도들이 없단 말이죠. もう生徒たちがいないわけです。 왜 그래요? なぜでしょう。 교회는 싸우는 것이 교회예요. 教会は戦うのが存在です。 누가 하고 마귀와. 誰と戦いますか？悪魔と。 그 지상의 교회는 싸우는 교회예요. 地上教会は戦う教会です。 싸우는 교회가 되면은요 마귀는 도망갑니다. 戦う教会になるとき悪魔は逃げ出します。 감사하게도 우리는 계속 마귀와 싸우자는 메시지를 많이 합니다. 感謝のことに私たち福音宣教協会は悪魔と戦おうというメッセージを常に分かち合っています。 창세기 3장 15절 마귀의 머리통을 깨뜨린 그리스도 얘기를 강조합니다. また創世記3章15節悪魔の頭を踏み砕いた大なるキリストをずっと味わいます。 그러니까 우리 교회 성도 중에는요 처음에 예수를 우리 교회 올 때는 정말 영적으로 정신적으로 굉장히 문제가 많이 있던 사람도 담담 전부 다 강해져서 ですから 치유돼요. 福音宣教協会において最初初めて教会に来た時には、精神的にまた体が病気で苦しんでいたという方がどんどん回復されて強くなっています。 우리 교회 와가지고 정신병이 됐다 그런 사람은 다 없어요. 福音宣教協会に通っているのに精神を患ってしまったという人はいません。 정말 치유된 사람도 너무 많고 점점 강해집니다. いろんな面で癒されてどんどん強くなっていらっしゃいます。 이렇게 이 얘기를 해주는데도 안 바뀐다는 그것은 있을 수가 없는 거죠. こんなに大なるキリストについて霊的戦いについて話しているのに変わらないということはないわけです。 근데 안타까워서 하는 말이지만 그렇지 않는 교회도 많아요. 처음에 올 때는 멀쩡했던 사람이 교회 다니다가 정신병이 우울증이 심해지고 막 일도 못하고 하는 사람들 내가 보면서 너무너무 안타까워요. ですが本当にもどかしくて本当に悲しくて言っていることですが、そうではない教会の場合はせっかく教会に通っているにもかかわらずその中で精神を病んでしまったり体を病んでしまったりそのような人たちが本当に多くて悲しいわけです。 이유가 뭐예요? ではなぜそうなってしまっているのか。 마귀와 싸우지 않으니까 한단 말이에요. 悪魔との戦いをしていないから 마귀와 です。 싸우면 되는데 않는단 말이에요. 悪魔と戦えばいいのにそうしていないからです。 그게 교회의 사명이고 절대 하나님이 하실 일이에요. 그걸 하나님 가장 기뻐하시는 일. この悪魔との戦いこそが教会の使命ですし神様が一番願っておられることです。 할렐루야. 내가 하나님 그러면 하나님이 함께 하시고 강하게 역사합니다. そうすれば神様が働かれてそして強く働いてくださいます。 일본도 반드시 그렇게 되면 기독교가 돼요. 日本もそうなれば必ず日本がキリスト教国家になります。 정말 비참한 전쟁이 다시 없도록. 本当にひどい戦争は二度と繰り返され 그 ません。 이 복음을 가지고 전 세계에 섬겨서 전 세계가 정말 세계복음화 되도록. この現職福音を全世界に伝えてそして全世界が福音化される働きに用いら 그래서 れます。 주님이 재림하시도록. そして主がいよいよ再臨されるように。 할렐루야. 그래서 세 번째 확신은 우리가 승리해야 할 것을 확신하는 で 것입니다. すから3つ目の確信を持ちましょう。私たちが勝利するという確信です。 승리하는 확신. 勝利の確信。 10편 3편 5절에 詩編3編5節です。 내가 누워 자고 깨었으니 여호와께서 나를 붙드심이로다. 私は身を横たえて眠る。私はまた目を覚ます。主が支えてくださるから。 이렇게 확신 있는 사람은요 어떤 위기 속에서도 어떤 문제 속에서도 그냥 잠을 잘 수가 있어요. 勝利の確信のある人はもうどんなに追い詰められた状況の中でも眠ることができます。 그리고 아침에 깨어날 수가 있어요. 기분 좋게. そして朝すっきりと目覚めることができます。 위기 속에 있는 사람은 그냥 그대로 죽었어. 그냥 오늘 저녁 눈 감고 그냥 안 깼으면 쓰겠다. 그렇게 사람들도 있단 말이죠. ですが追い詰められているとそもそも寝つくことができないしまたいっそ眠ってしまったらそのまま目を覚まさないでいたいという気持ちにもなります。 그 마귀의 생각이죠. ですがそれは悪魔の与える考え 마귀에 でしょう。 질 때는 그렇습니다. 悪魔に負けている時はそうなってしまいます。 마귀는 확신 나는 하나님 자녀요. 나는 하나님 나라를 세울 사람이고 나는 승리할 수밖에 없는 사람이다. 私には神様が共におられてそして私は神の国を建てるために必ず応えられるし必ず勝利するものだ。 6절에 보니까 천만인이 나를 치려 하여도 나는 두려워하지 아니하리라. 6節私を取り囲んでいる幾万の民をも私は恐れない。 이 말 압살롬 편에 다 아들 편에 들어가가지고 다윗을 죽이려고
지금 그런 상황이었어요. 今イスラエルの民衆たちでさえもアブシャロムの方についてダビデを殺そうとしている状況です。 이 이스라엘 군대가 지금 압살롬 편에 서가지고 다윗을 죽이려고 그랬어요. イスラエルの軍隊がアブシャロム側についてダビデを殺そうとしているのです。 다윗 같은 그런 위대한 신앙인에게도 이런 어려움이 있었구나. ダビデのような偉大な信仰の人にもこんな面がこんな状況がありました。 다윗만큼 하나님 마음을 잘 들게 하는 사람도 없는데 그런 인생에 이런 어려움이 있었구나. ダビデほど神様の御心をよく掴んでいた者もいないのに、そんなダビデにさえこんな辛い局面があったということです。 그런데도 다윗은 거기서 위대한 신앙이 나오면서 그 어려움 속에서 이렇게 하나님이 나를 지켜주시고 승리하게 할 것이다. ですがそこでこそダビデの信仰が輝いています。こんな状況の中でも主は私と共におられ、私を守ってもう一度立ち上がらせてくださる。 반드시 승리할 것이다. 必ず勝利する。 천만이 나를 돌려치고 나를 죽이려고 해도 나는 두렵지 않는다. 幾万人が私を取り囲んでも私は恐れない。 진짜 신앙이에요, 진짜. これこそが本物の信仰です。 그 마귀는 그때 벌벌 떨고 도망갑니다. ダビデはこの勝利の確信の信仰の前で震え上がって逃げ出します。 히브리서 2장 14절 15절 자녀들은 혈육에 함께 속하였음에 그도 또한 한 모양으로 혈육에 함께 속하심은 사망으로 말미암아 사망의 세력을 잡은 자 곧 마귀를 없이 하시며 또 죽기를 무수함으로 일생에 매여 종로로 다는 모든 자들을 놓아주려 하심이니. ヘブル2章14節から15節、そこで子たちは皆血と肉と思っているので、主はまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 이 마귀를 멸하시려고 오셨어요. 悪魔を滅ぼすためにキリストは来られま 마귀의 した。 일은 우리를 두려움 주고 불안을 주고 이게 무서워게 하는 것이에요. 悪魔の仕業は私たちを恐れさせて、不安にさせて、恐怖に縛り付けることです。 어떤 것도 두렵지 않아요. ですが私は何も恐れない。 죽음도 두렵지 않다. 死も恐れない。 그렇게 되면은요 마귀는 도망가요. この確信を持つとき、悪魔は逃げ出します。 이것을 요한복음 16장 33절 이것을 너희에게 이름은 너희로 내 안에서 평안을 누리게 하려 함이라. 세상에서는 너희가 환난을 당하나 담대하라. 내가 세상을 이기었노라 하시니라. ヨハネ16章33節でも、私がこれらのことをあなた方に話したのは、あなた方が私にあって平安を持つためです。あなた方は世にあっては患難があります。しかし勇敢でありなさい。私はすでに世に勝ったのです。 지난주에 메시지지만은 우리가 가지고 있는 이 권세 무기는 바로 이 철로 만든 지팡이입니다. 先週もお話ししましたが、私たちが持っている権威は鉄の杖です。 적군 마귀는요 아무것도 안 해요. 이 질것에 불구사. そして 질것에 悪魔に対し 불구사. て、悪魔は私たちに対して何者でもありません。ただの焼き物に過ぎないのです。 내가 철장으로 저희를 깨뜨리며 질그릇같이 부수리라 하시도다. あなたは鉄の杖で彼らを打ち砕き、焼き物の器のように粉々にする。 결론을 말씀드립니다. 結論です。 이것은 완전히 우리에게 주신 보장입니다. この御言葉は私たちに与えられる完全な保証です。 그래서 어떤 때든지 생각을 하지 말고 기도로 바꾸시기를 ですから 제일 축복합니다. どんな時も自分の考えをするのではなく、祈りに切り替えていきましょう。 생각할수록 염려가 되고 걱정이 돼요. 考え込むほど心配と不安しかありません。 베드로전서 5장 8절에 보면은요, 염려하고 두려울 때 第一ペテロ5章8節を見てみると、思い煩う時、 너희 대적 마귀가 우는 사자같이 우리를 덤벼듭니다. 私たちの敵である悪魔が吠えたける獅子のように襲いかかってくるとあります。 우리가 근심 염려하면 私たちが思い煩う時にです。 그래서 근심 염려하지 말고 기도로 ですから思い煩うのではなく祈りましょう。 생각하지 말고 기도로 考えるのではなく祈りましょ 그리고 う。 호흡과 함께 천천히 기도로 そして呼吸をしながらゆっくりと祈ります。 그래서 아침 낮 저녁 이 3세팅을 3서밋을 시간을 가지도록 朝、昼、夜の3つのサミットタイムを持ちましょ 영적 힘을 가집시다. う。霊的な力を持ちましょう。 일본에 정말 교회가 이제 소수파가 아니라 모든 사람들이 그리스도를 믿도록 하는 것이 하나님 절대 계획이에요. これからの日本でいつまでも教会が少数派にとどまるのではなく、すべての多くの人たちがイエス様を信じて救われることが神様の願いです。 그것을 이루기 위해서 다윗처럼 우리를 지켜주십니다.
そのことを達成するために神様は私たちをダビデのように守られます。 우리를 지켜주세요. 私たちを守ってくださいます。 함께하세요. 共におられます。 우리의 기도응답을 들어주시고 私たちの祈りに応えてください 우리가 ます。 승리하도록 하십니다. 私たちを勝利させてくださいま 그래서 す。 믿고 감사하고 기도합시다. このことを確信して感謝しながら祈りましょ 기도하겠습니다. う。お祈りします。 주님 감사합니다. 神様感謝します。 어떤 위기 가운데에서도 どんな危機の中でも 우리는 정말 주님이 함께 하시고 주님이 승리케 하심을 믿습니다. 私たちは主が共におられるインマヌエルと勝利を信じます。 다윗이 가장 인생에서 어려울 때 이 ダビデの人生で一番の危機の中で 기도를 할 수 있도록 하신 은혜를 감사합니다. ダビデがこのような賛美をできるようにされた主の働きに感謝します。 그래서 다윗을 다시 회복시켜서 성전을 건축하도록 하나님이 지켜주셨음을 감사합니다. そのダビデを神様がもう一度回復させ、神殿建築をできるようになさいました。 우리를 통해서 하나님이 하고자 하는 하나님 나라 꼭 이루어지도록 우리를 완전히 회복시켜 주옵소서. 私たちに対してもどんな状況の中でも私たちを通して神の国が建てられるように回復させてください。 큰 믿음을 주옵소서. 大きな信仰をください。 성령을 충만하게 하여 주옵소서. 聖霊の満たしをください。 마귀를 예수 이름으로 결박해 주옵소서. 邪魔する悪魔はイエス・キリストの皆で打ち砕かれよ。 이 시간에 치유하여 주시옵소서. この時間癒してくださ 이 い。 시간에 큰 믿음을 주시옵소서. この時間大きな信仰をくださ 이 い。 시간에 큰 사명을 다시 회복시켜 この 주옵소서. 時間大きな使命をもう一度回復させてください。 예수 그리스도 이름으로 イ 기도드렸습니다. エス・キリストの皆によってお祈りします。 아멘. アーメン。